2년 시정상화 낭송 박영애 봉겨라 함부로 맺지 마라 좋은 인연은 잡고 나쁜 인연은 흐르게 두라 인연을 맺는 것은 향기의 지혜 하얗게 된 가슴에 말없이 젖어 물드는 것이더라 다른 환경에서 다른 색깔을 하고서도 서로의 향기에 묻혀가는 것이더라 나 하나 버리고 너 하나 채워서 서로의 가슴에 죽는 것이더라 인연이 아니면 나를 보이지 마라 그것은 고스도 없치면서 상대에게 폐를 보여주는 것과 같더라 잘못된 인연은 흐르게 두고 좋은 인연은 최선을 다해 잡아 아름답게 꽃을 피우거라 삶은 만남이니까